You have to subscribe, Dr. Ganji. 사랑해요. 자, 안녕하십니까, 닥터감치입니다. 오늘은 제 전공으로 돌아와서 기침은 무조건 나쁜 걸까요? 기침은 왜 할까요? 좋지도 않은 거 왜 계속해서 주변에 나보고 환자 아니냐고 의심이나 받게 만들까요? 버스나 지하철에서 요즘 같은 시대에 기침 한 번 해보십시오. 홍해처럼 내 주변의 사람들이 갈라집니다. 기침을 인지하는 센서가 어디 있을까요? 먼저 여기 목 뒤쪽에, 그 다음에 여기 기관지 요런데 기침을 센싱하는 그 수용체들이 있어요. 얘가 야 기침을 해야겠다 인지를 해서 기침을 하게 되는 거죠. 여기서 인지를 했어요. 만약에 인지를 했다, 그럼 얘가 어디로 가나? 자, 미주신경 따라 머리로 갑니다. 메둘라라는 곳, 여기서 바로 아래쪽 호흡기로 내려오죠. 그렇다면 어떻게 되나요? 봐줘. 에취 기침 컬럭하게 되면은 폐가 이렇게 수축하죠. 수축하면서 여기 공기가 나가는 요 구멍은 열리게 되는 것이죠. 그렇습니다. 그러면서 강한 바람으로 해서 기침이 유발되는 것이죠. 오염물질 같은 게 들어왔다. 그러면은 기침을 하려면은 여기서 바로 다시 돌아와서 다시 이런 폐가 이렇게 빡 수축, 그 다음에 공기가 아웃, 이렇게 되는 것이죠. 자, 그럼 결국에는 요 기침이라는 건 뭘까요? 네, 맞죠. 그렇죠. 나쁜 물질 같은 게 들어왔을 때 밖으로 배출시키는 역할을 하죠. 그렇습니다. 기침이 우리에게 필요한 이유죠. 그 자극이 무엇이냐에 따라서 기침을 억제해주냐 아니냐가 결정이 되는 것이죠. 자, 먼저 기침의 원인들을 한번 볼게요. 자, 먼저 제일 흔한 곳, 이 부분은 어떤 게 자극할 수 있을까요? 목 뒤쪽. 자, 이 주변에 성대가 있는데 이 성대 주변에는 아주 요런 기침 투용체들이 많이 분포해 있습니다. 이렇게 많이 분포해 있고요, 얘네들이. 그 다음에 마찬가지로 요 부분에도 있죠. 먼저 중요한 거는 요게 균이냐 아니냐, 그러니까 병원체냐 아니냐, 감염을 일으킬 수 있는 놈이 아니냐 하는 게 중요한 건데, 감염을 일으키는 놈들 뭐가 있을까요? 자, 균들, 세균, 바이러스 이런 것들이 흔한 원인이죠. 자, 이런 것들이 여기 들어와요. 자, 상기도에 염증을 일으키죠. 염증 물질 같은 것들이 분비가 되겠죠. 자, 다음은 상기도 기침 증후군이라고 하는 건데, 요 부분, 요 코 주변에 여기에 염증이 생기면 어떻게 될까요? 염증 물질 같은 것들이 요렇게 나오면서 뒤로 넘어가겠죠. 물론 앞으로 나오는 경우도 있지만은 뒤로 넘어갈 수가 있다. 그러면 어디를 자극한다? 예, 요 후두 주변에 있는 기침 중추를 자극한다. 이런 것들이 반복되면 이런 걸 상기도 기침 증후군이라고 하죠. 자, 바로 치료까지 갈게요. 치료 어떻게 할까요? 그렇죠. 여기에 있는 염증을 없애는 거죠. 나잘 스프레이 같은 거를 쓸 수도 있고, 코를 헹궈주는 치료를 할 수도 있고. 그렇죠. 그러면 근본적인 치료를 하면은 이게 조금씩 억제가 되겠죠. 자, 우리가 균들에 의해서 감염을 앓고 났다. 요 기침 수용체가 예민해져요. 그러면 작은 자극 같은 거, 바람 온도 변화 같은 거에도 얘가 항진이 될 수 있어요. 그러면 또다시 이렇게 기침을 또 일으킬 수 있는 거죠. 요게 뭐냐? 감염 후 기침 증후군이라 합니다. 감염 후. 여러분, 목감기 앓고 났을 때 되게 감기는 분명히 나았는데 계속 목 간질간질하면서 기침하는 경우가 있죠. 그런 게 이런 거에 해당합니다. 이런 것들은 약물 치료로 하면은 도움이 되겠죠. 자, 그 다음입니다. 자, 기관지 쪽. 어떤 알러지성, 비알러지성 자극이 이쪽으로 옵니다. 기관지 쪽으로. 기관지에는 기관지를 싸는 스무드 머슬, 한국말로 뭐지? 요 놈들이 팍팍 수축을 하면서 기관지가 좁아지게 되죠. 이런 자극 같은 것들에 의해서. 그런 것들에 의해서 기침이 유발되는 거죠. 이런 걸 보통 천식이라고 하죠. 천식. 천식 치료하면 되죠. 이런 원인이면은. 흡입기 사용하면 되죠. 흡입기. 쉽죠? 그 다음에 기침 억제하는 약들, 알러지성이라면은 항히스타민 제제, 알러지성이라면은 항히스타민. 그 다음에 흡입제, 심하면은 이제 먹는 스테로이드. 그 다음에 이 염증 반응 억제하는 몬테루카스트. 여러분들 싱귤레어 이런 거 들어보셨을 거예요. 그런 것들을 먹으면 된다는 거죠. 자, 그렇습니다. 자, 그 다음에 자 보세요. 여러분들, 자 여기 보면은 이 부분이 제가 제일 예민한 부분이라 그랬죠. 요 주변으로 해서 볼게요. 여기 이게 뒤에 있는 게 이게 식도거든요. 식도에서 위산 같은 거나 이런 음식물 분비물 같은 음식물 찌꺼기 같은 거나 위산, 위 안에 있는 어떤 내용물 같은 것들이 올라오면서 목 주변을 자극하는 경우가 있어요. 자, 이게 지금 후두 주변이고요. 요 주변으로 해서 아주 많은 기침 수용체들이 있어요. 여기 요 구멍 제가 이 파란색으로 표시해 볼게요. 요 구멍으로 들어가면 뭐가 있다? 네, 바로 식도예요.
바로 식도. 그러면 식도 앞에, 식도에서 그 위액 같은 게 조금만 넘어와도 이 부분은 바로 자극하는 거예요. 이거를 뭐라 한다? 일반적으로 역류성 식도염이라 하죠. 역류성 식도염. 이런 것들이 목 주변에 계속 자극한다. 일부는 여기 막 넘어오려 그러겠죠. 넘어오면 좋다 안 좋다. 당연히 산이니까 안 좋겠죠. 기침으로 해서 억제줘야 되는 거죠. 그러니까 이런 경우에는 어떻게 치료한다? 네, 그렇죠. 위산 억제제. 근데 이게 위산 억제만 한다고 뭐 효과가 있을까요? 뭐 생활 습관도 바꿔야 되겠죠. 과식하는 거 피하고 물을 많이 먹고. 이게 올라오려면 어떻게 해야 더 잘 올라갈까요? 네, 누워있으면 잘 올라오겠죠. 밥 먹고 누워있는 습관 안 좋아요. 그 다음에 또 뭐가 어떻게 하면 안 좋을까요? 벨트를 빡 조면은 여기 밑에 압력이 높아지겠죠. 빡 올라오겠죠. 벨트를 헐겁게. 잘 때도 베개를 좀 높게 베는 게 아무래도 덜 올라오겠죠. 이걸 목을 좀 높여주니까 덜 올라오겠죠. 그런 생활 습관을 교정하고 그 다음에 식도를 쪼아주는 역할을 하는 게 있는데요. 식도를 쪼아주는 괄약근. 요게 뭐 초콜릿이나 뭐 홍차 뭐 이런 커피 같은 데 좀 약해져요. 지방이나 이런 것들에. 그런 식습관도 조금 교정하는 게 좋겠다. 암덩어리가 생겼거나 기관지가 확장증이 있다거나 그러면은 역시 만성적인 기침의 원인이 될 수도 있겠죠. 여기서 기계적인 자극을 할 수도 있고 기관지 확장한 데서 점액 배출이 안 되면서 그게 자극돼서 확장할 수도 있고. 어떻게 치료할까요? 뭐 암 치료해야죠. 이건 어쩌겠어요. 뭐 뮤테란, 뭐 뮤코팩트 이런 것들 써볼 수가 있겠죠. 자, 그 다음입니다. 여러분들 다 아까 제가 얘기 드렸듯이 이제는 그 다음에는 머리에서 기침하라 그래요. 신경이 아까 신경 전파가 이렇게 되는 거죠. 어디서 수용체에서 와서 다시 가는 거. 근데 이제는 머리에서 야 기침해 이렇게 해서 하는 경우. 이건 습관성 정신적 문제죠. 이거는 정신과 치료해야죠. 정신과 치료. 큰 게 박혀 있으면은 코에도 기침을 유발할 수 있대요. 진짜. 어쨌든 이 귀에도 기침을 유발하는 수용체 같은 것들이 있어요. 귀도 한번 보는 게 좋겠죠. 원인이 좀 잘 모르겠다 싶으면은. 자, 정리 한번 해볼게요. 자, 이런 원인들. 상기도 기침, 그러니까 목 주변 계속 자극하는 거, 그 다음에 천식이나 역류성 질환, 일부 약물, 감염성 질환, 폐암, 흡인 이런 것들이 있을 수가 있겠고. 자, 당장 두면 안 되는 경우 감염성 질환, 암 이런 것도 놓치면 안 되겠죠. 마찬가지로 좀 위험할 수 있는 천식 같은 거 이런 것들도 놓치면 안 되죠. 이건 원인 질환 치료하면 되는 거고 나머지 약물은 어떤 게 있을까요? 아까 알레르기성 천식 같은 게 있다 그러면 항히스타민 도움이 되겠죠. 여러분이 먹는 감기약에 이런 거 다 섞여 있습니다. 그 다음 덱스트로메소판이라는 약, 중추 머리 쪽에서 야 기침 좀 덜해라 이렇게 하는 약들, 그 다음에 코데인도 마찬가지로 중추신경 억제, 야 기침 좀 덜해라 그런 아이비업 제제들, 뭐 신해추랑 뭐 이런 게 기침을 좀 기전을 명확하지 않지만 기침을 좀 억제하더라. 말초에 신경 억제하는 약들이 있죠. 뭐 레보투스 무슨 투스 뭐 이런 것들이 다 그런 거고요. 그 다음에 위산 억제제, 위산이 목을 계속 자극하는 것 같다면은 그런 것들을 억제시켜주는 약들이 도움이 되겠죠. 그 다음에 위액이 역류하지 않게 도와주는, 그 다음에 민간요법으로는 이 연구가 됐더라고요. 두 군으로 나눠가지고 레몬티하고 허니, 꿀을 섞어서 먹었더니 얘만큼 효과적이다. 그래서 제가 산모들 오면은요, 안전하거든요. 산모들한테 안전한데 그래도 좀 찝찝하잖아요. 심하지 않으면은, 다른 원인이 없다면은 그냥 감기에 의한, 감기가 나아서 생겼던 원인이거나 이라 그러면은 레몬티나 허니 같은 거 이거 좀 먹어보라 그러면은 효과 보셨다는 분들이 조금 있어요. 뭐 일일이 저한테 다 얘기해 주진 않지만 어쨌든 이해가 되셨죠. 그리고 어떻게 억제하는지, 기침이 왜 생기는지 알고 이런 유발 원인들, 이런 코나 이런 부비동인의 문제, 그 다음에 공기가 너무 차거나 공기 온도 변화가 너무 심하거나 공기가 너무 건조하다거나 그러면 요 놈이 항진되는 게 쉬우니까 이런 것들을 생활습관 같은 게 바꾸고, 이런 위산 같은 것들이 올라오는 것도 조금씩 주의해보자. 그 다음에 기침이 계속되거나 원인이 좀 불명확하거나 좀 심해진다, 열도 나고 가래도 많이 낀다, 그러면 반드시 병원에 가서 엑스레이 찍어보십시오. 닥터하무치였습니다. 기침을 다스리는 방법 몇 가지를 소개합니다. 단, 공인된 방법이 아니고 일부 소규모 연구에서 증명된 대체의학성 정도의 수준이니까 그 정도로만 봐주시면 됩니다. 자, 첫 번째입니다. 첫 번째는 꿀차입니다. 어떤 연구에서 이런 꿀로 차를 만드는 거는 밤에 기침하는 애들에게 먹였더니 흔히 쓰는 덱스트로메솔판이라는 약과 비교하였을 때 그거만큼의 효과가 있더라. 그리고 애들이 더 잘 먹더라. 이런 연구가 있었죠. 비법은 하루에 따뜻한 물을 꿀 2티스푼을 섞어서 밤에 마셔라. 하지만 너무 어린애들한테 주면 안 된다는 거죠. 자,
인삼은 마른 기침과 천식성 기침에 도움을 주고 항염증 작용까지 있다고 합니다. 어떤 연구에서는 기관지 막을 안정시키고 기침을 감소시킨다고 하는데 아직 연구가 많이 필요해 보입니다. 네, 방법은 20에서 40g의 생 인삼을 슬라이스 내어서 따뜻한 물이랑 함께 끓여서 차로 먹어주는 겁니다. 여기에 레몬과 꿀을 타 먹는 것도 굉장히 도움이 되겠죠. 세 번째입니다. 세 번째는 스팀을 쬐는 건데요. 도움되겠습니다. 다른 방법은 큰 볼에다가 허브와 유칼립투스, 로즈마리, 허브를 넣어주면서 증기를 한 5분 정도 마셔주면 효과가 있다고 되어 있습니다. 다음은 타임이라고 하는데요. 우리나라는 말로는 백리향입니다. 트로이 전쟁의 원인이 된 절세미인 헬레나의 눈물에서 생겨났다는 전설을 가지고 있는 타임, 우리나라는 백리향이라고 부르고 있습니다. 주로 감기에, 요리로도 많이 쓰이고 기관지염, 소화장애에도 많이 쓰이고 있죠. 이런 코프 시럽에 아이비 잎과 이 백리향을 섞어 넣은 것이 기침을 억제하더라는 연구 결과가 있습니다. 방법입니다. 이 타임티, 즉 백리향 티를 2스푼 정도 물에 끓여서 차로 마시면 도움이 된다고 합니다.